హాయ్ ఎవ్రీవన్, వెల్కమ్ టు డ్రీమ్ జాబ్ ఆన్లైన్ క్లాసెస్. ఈరోజు మనం ఇండియన్ గవర్నమెంట్ మింట్, ఇది కోల్కతాకు సంబంధించింది, ఐటీఐ మీద పర్మనెంట్ వేకెన్సీస్ నోటిఫికేషన్ అయితే వచ్చింది. సో ఈ నోటిఫికేషన్ గురించి పర్టికులర్గా పూర్తిగా కూడా మనం తెలుసుకుందాం. సో ఈ వీడియో మీరు పూర్తిగా చూడండి అండ్ మన యొక్క ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఎస్పెషల్లీ మన ఛానల్ ఎప్పుడు కూడా ఐటీఐ పాస్ అయిన వాళ్ళకి ఐటీఐ టెక్నికల్ ఎడ్యుకేషన్ గురించి కానీ లేదంటే ఐటీఐ సంబంధించి ప్రీవియస్ ఇయర్ క్వశ్చన్ పేపర్స్ కానీ ఎలాంటి జాబ్స్ వస్తాయి, ప్రతి జాబ్ కూడా మనం అప్డేట్ అనేది ఇస్తూ ఉంటాం. సో అండ్ మన యొక్క టెలిగ్రామ్ గ్రూప్లో కూడా జాయిన్ అవ్వండి. ఈ యొక్క టోటల్ నోటిఫికేషన్ ఏంటంటే ఎవరైతే ఐటీఐ చేశారో వాళ్ళందరికీ కూడా ఉపయోగం అయితే ఉంటుంది. ఇది ఇండియన్ గవర్నమెంట్ మింట్ సంబంధించింది. ఏంటంటే సెక్యూరిటీ ప్రింటింగ్ అండ్ మింటింగ్ కార్పొరేషన్ ఆఫ్ ఇండియా లిమిటెడ్ సంబంధించింది. ఇక్కడ ఏ ట్రేడ్స్ ఉన్నాయి ఏంటి అనేది కూడా మనం చూద్దాం. ఇక్కడ ఫస్ట్ వచ్చేసరికి జూనియర్ టెక్నీషియన్ టర్నర్. ఎవరైతే ఐటీఐలో టర్నర్ ట్రేడ్ చేసి ఉన్నారో ఓన్లీ ఐటీఐ టర్నర్ చేస్తే సరిపోతుంది, మీకు అప్రెంటిస్ కూడా అవసరం లేదు. ఐటీఐ టర్నర్ చేసి ఉండి మీకు 18 నుంచి 25 ఇయర్స్ లోపు ఉంటే మీరు అప్లై అయితే చేసుకోవచ్చు. టోటల్గా 3 వేకెన్సీస్ ఉన్నాయి. మీకు ఇంకొక డౌట్ రావచ్చు, మీకు ఏజ్ రిలాక్సేషన్ 28 ఇయర్స్ అంటే ఓబీసీ ఉంది, మేము అప్లై చేసుకోవచ్చా అంటే ఓన్లీ 25 ఇయర్స్ బిలో ఉన్న వాళ్ళు మాత్రమే అప్లై చేసుకోవడానికి అవుతుంది. సో ఓబీసీ ఉన్న ఎస్సీ ఎస్టీ ఉన్నా అప్లై చేయడానికి అవ్వదు. సో ఓబీసీ ఉన్నా కూడా మీరు యూఆర్ కేటగిరీలోనే అప్లై చేయాలి. అండ్ నెక్స్ట్ వచ్చేసరికి మెషినిస్ట్ ట్రేడ్లు ఉన్నాయి. ఇక్కడ మెషినిస్ట్ ట్రేడ్ వచ్చేసరికి ఎవరైతే మెషినిస్ట్ ట్రేడ్ మైనింగ్ మిల్లింగ్ ఒక్క వేకెన్సీ ఉంది, గ్రైండర్ ఒక వేకెన్సీ ఉంది. సో మీరు ఈ రెండిట్లో ఎవరైతే మెషినిస్ట్ ట్రేడ్ ఉన్నారో వాళ్ళు అప్లై చేసుకోవచ్చు. అండ్ నెక్స్ట్ జూనియర్ టెక్నీషియన్ ఫౌండరీ మ్యాన్ సంబంధించింది ఇది. సో ఎవరైతే ఐటీఐ ఫౌండరీ మ్యాన్ చేసి ఉన్నారో వాళ్ళు అప్లై చేసుకోవచ్చు. అండ్ జూనియర్ టెక్నీషియన్ వెల్డర్ వచ్చేసరికి ఒక్క వేకెన్సీ ఉంది, అది కూడా అన్రిజర్వ్డ్లోనే. సో దానికి కూడా అప్లై చేసుకోవచ్చు. మీకు ఒక డౌట్ రావచ్చు, ఒక్క వేకెన్సీ ఉంది, అది మనకు వస్తుందా రాదా అని. మీకు కావాల్సినది ఒకే ఒక్క జాబ్ మాత్రమే, ఆ ఒక్క జాబ్ మీదే అవ్వచ్చు. సో అందువలన మీరు ఖచ్చితంగా అప్లై చేయండి. ఆ అప్లై చేస్తే మీకే జాబ్ రావచ్చు. అండ్ నెక్స్ట్ జూనియర్ మెకానికల్ ఒకటి ఉంది. ఇక్కడ 2 వేకెన్సీస్ ఉన్నాయి. ఇక్కడ ఫుల్ టైం మెషినిస్ట్ ఎవరైతే చేసి ఉన్నారో వాళ్ళు అప్లై అయితే చేసుకోవచ్చు. అండ్ నెక్స్ట్ జూనియర్ టెక్నీషియన్ ఎలక్ట్రానిక్స్ ఉన్నాయి. ఎలక్ట్రానిక్స్ ఒక్క వేకెన్సీ ఉంది. ఎవరైతే ఎలక్ట్రానిక్ ట్రేడ్ చేసి ఉన్నారో వాళ్ళు అప్లై చేసుకోవచ్చు. అండ్ ల్యాబ్ అసిస్టెంట్ వచ్చేసరికి ఐటీఐ ల్యాబ్ అసిస్టెంట్ చేసిన వాళ్ళు అప్లై చేసుకోవచ్చు. అండ్ సబ్స్టేషన్ ఆపరేటర్ వచ్చేసరికి 3 వేకెన్సీస్ ఉన్నాయి, అది కూడా అన్రిజర్వ్డ్ కేటగిరీలోనే. సో ఐటీఐ ఎలక్ట్రీషియన్ ట్రేడ్ కానీ వైర్మెన్ ట్రేడ్ కానీ చేసిన వాళ్ళు అప్లై చేసుకోవచ్చు. అండ్ సూపర్వైజర్ ఎస్ఐ అండ్ 2 వేకెన్సీస్ ఉన్నాయి. డిప్లొమా చేసిన వాళ్ళు లేదంటే బీటెక్ కెమికల్ చేసిన వాళ్ళు అప్లై అయితే చేసుకోవచ్చు. వాళ్ళకి 18 నుంచి 30 ఇయర్స్ వరకు ఇచ్చారు. సో ఈ యొక్క వేకెన్సీస్ అనేది మేబీ పెంచవచ్చు లేదంటే తగ్గించవచ్చు అని క్లియర్గా ఇక్కడ ఇవ్వడం అయితే జరిగింది. మీకు సెలక్షన్ అనేది కూడా ప్యూర్లీ మెరిట్ బేస్ మాత్రమే ఉంటుంది, అది ఆన్లైన్ ఎగ్జామ్లో. అండ్ మీరు ఆన్లైన్లో మాత్రమే అప్లై చేయాల్సి ఉంటుంది. ఇది ఎప్పటి నుంచి అప్లై చేయాలి, ఎప్పుడు లాస్ట్ డేట్ అనేది కూడా మనం చూద్దాం. ఇక్కడ ఓపెనింగ్ డేట్ వచ్చేసరికి 29/10/2022లో ఓపెన్ అవుతుంది. అంటే ఇది ఎంప్లాయ్మెంట్ న్యూస్ చూసారు కదా, 29 అక్టోబర్ నుంచి 4 నవంబర్ వరకు వచ్చే ఎంప్లాయ్మెంట్ న్యూస్లో ఈ యొక్క నోటిఫికేషన్ అయితే వచ్చింది. లాస్ట్ డేట్ వచ్చేసరికి 29/11/2022. సో మీకు ఆన్లైన్ ఎగ్జామినేషన్ అనేది ఎప్పుడు ఇస్తారు అనేది ఇక్కడ అంటే డిసెంబర్ కానీ జనవరి కానీ ఇక్కడ ఇవ్వటం అయితే జరుగుతుందని చెప్తున్నారు. అండ్ డౌన్లోడ్ అడ్మిట్ కార్డ్స్ కూడా డైరెక్ట్గా మీకు ఎగ్జామ్ కూడా అక్కడే ఉంటుంది కోల్కతాలోనే. సో మీకు అది కూడా లింక్ అనేది ఇక్కడ ఇవ్వటం అయితే జరుగుతుంది. దీని యొక్క లింక్ అయితే ఇక్కడ ఇచ్చారు. సో ఇవన్నీ కూడా నేను మీకు డిస్క్రిప్షన్లో మీకు పెడతాను, మీరు చూసుకోవచ్చు. ఇంకా ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్లో తెలియచేయండి, ప్రతి కామెంట్ కూడా రిప్లై ఇస్తాను. ఇది ఎలా అప్లై చేయాలని కూడా వీడియో కూడా నేను చూసి పెడతాను. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ వెరీ మచ్ అండ్ ఆల్ ద బెస్ట్.